내게 즐겁고 기쁜 소리를 들려주십시오. 자, 다윗에게 기쁘고 즐거운 소리가 뭐겠어요? 하나님이 우리에게 주시려고 하는 기쁘고 즐거운 소리는 딱 하나밖에 없습니다. 그리스도입니다. 아담 하와에게 가장 기쁘고 즐거운 소리가 뭐겠습니까? 우리를 구원하는 구원의 소리 아닙니까? 창세기 3장 15절. 여자의 후손이 뱀의 머리를 상하게 할까. 이게 아담 하와에게는 최고의 기쁘고 즐거운 소리입니다. 그리스도 안에만 있으면 살아. 그리스도 이름만 부르면 살아. 누구든지 주의 이름을 부르는 자는 구원을 얻는다. 이 얘기를 계속 들어야 돼요. 이게 우리에게 가장 기쁘고 즐거운 소리가 되는 겁니다.